সংগঠন। মেইনলি সংগঠন এগো হঙহেতা পুরিয়ার লগে লাগানি। আমি তোমার মিটিংয়ে জীবনেও না আছি, কিন্তু স্টাডি করানি আর মানু আগর জীবনর হাবিত্ত ডাঙর হবা জিনিস। পুরিয়ার লগে লাগানিত্ত গিয়া কতগো আনে আমার দুল্লভছড়ার মহাসভাত হমা পড়লা। যেহান তানুর আদর্শর বাহিরা। ও কারণে তানু দ্বিপক্ষ অইয়া এবাকা যে পক্ষহানে মিটিংহান ডাহেসিহান কোনো মহাসভার লগে, সাহিত্য সভার লগে তানু নেই, তানুর উপরে আদর্শহান যেহান হঙকরেসি। ও আদর্শহানরে ধরিয়া থইয়া তানু কাম করতারা। ওহানলো মি আইলু তা নাইলে নাইলু। আদর্শহীন মানুর মিটিংয়ে আমি না যিয়ারগা। আদর্শ মানুর মিটিংয়ে আমি লেকচার দেনাও না মনিয়ার, কারণ আমার জীবন এহান আদর্শলো হঙসে। ওহানে ইমা বিষ্ণুপ্রিয়া মণিপুরী সংগঠনর আজিকার কর্মকর্তার তানুর আদর্শহান ধরিয়া থইয়া নিরপেক্ষভাবে যেহান সাথে সংগঠনগো হঙকরেসিলা, ও আদর্শহানরে ধরিয়া থইয়া নিরপেক্ষভাবে সভাহান ডাহানির কারণে মি কোটি কোটি ভক্তি কাতকরুরি। তানু আমার সাহিত্য সভারতাও নাগই, মহাসভারতাও নাগই, তানু ইমা বিষ্ণুপ্রিয়া মণিপুরীর সেবারি। নাঙহানর লগে তানুর কামহান ঠিক আছে। যে কারণে আমার মহাসভার সভাপতি ডাঙরিয়া বনবীর সিংহ গিরক, ওয়ার্কিং প্রেসিডেন্ট অনিল রাজকুমার, গোপীদাস সিংহ জেনারেল সেক্রেটারি, হাবিরাং মি এহান মাতানি মনাসিলুহান। আমিও বিনা হানির কথাগো। কিন্তু হবা কাম করতারা মানু তার ইমেজ আগো আছে, ওরে শ্রদ্ধা করানিহান জাতীয় সংগঠনর হাবির দায়িত্ব। ওহানো আমি মহাসভা, আমার মহাসভা 32 ইংরেজির মহাসভা। 32 ইংরেজির মহাসভা ও আদর্শহানরে ধরিয়া থইয়া আমার মহাসভার আমি কাম করিয়ারহান। আমার মহাসভা রেজিস্ট্রেশন করে দিয়েছে নন্দকিশোর সিংহ এবং অধ্যাপক বারীন্দ্র কুমার সিংহ। আমার মহাসভাহান সংবিধান লেখে দেসে বর্ণাং ডক্টর কালীপ্রসাদ সিংহ। ও মহাসভার আদর্শ সমগ্র সমাজর পঙিতলগত্ত করে হিরো মহাসভার সদস্য। মানুতে পিছের কথা। Both movable and immovable capital and persons, beings of the society are the member and capital of Mahasabha. This is the ideology of Mahasabha formed by Nandakishore Singha. মহাসভা অর্থহান এহান নাগই যে আমি সমাজরে ডমিনেট করিয়া চলতৌ ঔহান মহাসভাহান নাগই। সমাজরে সেবা করতৌ ঔহান মহাসভা। যে কারণে আমার মহাসভা ইমা বিষ্ণুপ্রিয়া ডাকলেও আমি আইতাঙাই, বিষ্ণুপ্রিয়া মণিপুরী ইয়াং ব্রিগেডে ডাকলেও আইতাঙাই, এবং আদর্শহানলো আমি কাম করিয়া যিয়ারগা যেহানর কারণে বিশ্বজিৎ সিংহর নেতৃত্বে ইয়াং ব্রিগেডে সমগ্র সমাজহান এক করানিকা ডাহেছিল, আমার মহাসভা গেছিলাঙ্গা। আউরি। ঔহান হান্না পিলে বাকা আগো, আত্মা পিলে কো বানানে পলে আগো হান্না পিলে। আমি গেছিলাঙ্গা। সমাজর মানু লাইভ ভিডিও চলের, হারপে হারপে দেহ। আমি মাতেছিলাংতা individual status maintain করিয়া এক মহাসভার ছত্রছায়ায় বনবীর সিংহ বারো অনিল গৌতমরে মহাসভাহান ডাহ, মানস সিংহ, গোপীদাস সিংহ, অনিল রাজকুমার, আস্তা সমাজহান কমিতাঙাইগা। যে কারণে ফ্লাইটলো দিল্লিত্ত আমার সভাপতি বানানির পরও না, আমার মহাসভাহানে আসলহান, উতাইলে চেইতাঙাই না, আসল নকল কে। বিনা যুদ্ধে নাহি দেব সূচিকাগ্র মেদিনী বুলিয়া দুর্যোধন কাছে অহংকার করেছিলা, পঞ্চপাণ্ডবে মাতলাতা ধর্মের জয় অধর্মের ক্ষয়। আমি সংগ্রামে আছি। আজিও আমি মেহেরপুর মনপুরে ইমা বিষ্ণুপ্রিয়া মণিপুরী আমারে ডাহেছে। কালিকা রাতিকার 10টা পেয়া আমি আইতাঙাই নাইতাঙাই ওয়া লেপনা আছে। যেহেতু নিরপেক্ষতা আমার আছে ওয়ান আমি যাচাই করলাম আরো। হ্যাঁ, সমাজর নিরপেক্ষ সেবারি করতারা তাই ডাকলে তে জানা লাগে যে আমি আছি। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় কমিটির সভাপতিগ মোরে দেনা আছে। মোর দায়িত্বহান ইলতাই পদবীহান মুই লনা মনে আছিল, তবে দিলাহানতে কাম করা দিলা। এবং যে কোনো সময় সমাজর সাথে পদবীহান এপেক্ষ দিয়া জানা লাগতই। দুহান আদর্শ মোর জীবন। পদবীহান মোর ডাঙরহান নাগই, সমাজহান পালনীহান ডাঙরহান। কারণ কালীপ্রসাদ পদবীল কালীপ্রসাদ আছে, গোকুলানন্দ গীতিস্বামী পদবীল আছে, আমার সমাজে যে তার নাম করি আর আগো পদবী না পারি। ব্রজেন্দ্র সিংহরে পদবীহান দিনও মানা না করেছে। আজি আমার ডক্টর স্মৃতি কুমার তারে আমি প্রয়োজনে দেছি, তা পদবীর আগে ডক্টর স্মৃতি কুমার। গতিকে পদবীর কৌলি, পদবী করানিয়া মহাত্মা গান্ধীও পদবীত নেয়ছিল, ভগবান শ্রীকৃষ্ণ পদবীত নেয়ছিল। রামচন্দ্র সন্ন্যাসী অইয়া সংসারহান এরেছ, পদবী এরারেছিল আর রামচন্দ্র। যদি সিংহাসন ধরিয়া থাইতে রামচন্দ্র না অইল। অতএব পদবী থাইতই না থাইতই, পুণ্য কিতাইতই নাইতই, ওই গুল্লি মারো। আমার কথা হলো তাই মহাসভার ছত্রছায়া সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজরে নন্দকিশোর দাসে দেশে আদর্শ, কালীপ্রসাদে যে সংবিধান হংকরে দিয়া গেছেগা, ও মহাসভার ছত্রছায়া নিখিল বিষ্ণুপ্রিয়া মণিপুরী শব্দ এগোলো 32 ইংরেজিত্ত এবাকা পেয়া ত্রিপুরার মানু আগরে কোনোদিন আমি না ডাহেছি, বাংলাদেশর মানু আগরে ডাঙর পদবী আহান দিয়া সম্মান না জানাছি। আমি চেয়ারহান বাংলাদেশর মানুয়ে প্রতিনিধিত্ব করানি, ত্রিপুরার মানুয়ে প্রতিনিধিত্ব করানি। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আনার পরে 1932 ইংরেজিত্ত 2023 ইংরেজি পেয়া কোনো মাদইগানি আগরে আমি কোনো বানানর য়ারি আহানাত সভা আহানাত না ডাহেছি। অতএব, ওয়ানা আহিঙ্ক, বানানর য়ারি আর ওয়ানা থানা তুলে থা। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ বানানর য়ারি দিতেগা 32 ইংরেজিত্ত আজিকার 2023 ইংরেজি পেয়া রাজার গাড়ি মানু কতগই বইয়া বানানর য়ারি দিয়া। মল্লাই পিডিএগো বাংলাদেশ পেয়া খবরগো খানি খেয়াল থইও। বাংলাদেশে আমার ঠারাং টটং তারা দাসী গৌতা মাদই গানি। 32 ইংরেজিত্ত আজি পেয়া দিনাহান পুরা রাজার গানি মানু আর ডাইহা আমার ভাষার সমস্যা তালা আলোচনা না করেছে। আজি ইতিহাস আহান সৃষ্টি করানির কথা আছে গো, মাদই গাঙি দুগো তিন উপস্থিত অনার কথা। বিয়ানে ট্রেনে না কাই বুলতে। জিতাঙ্গা না না ইতাঙ্গা বুলতে। যেহানর কা বুলে আমি নিয়াম দুঃখ প্রকাশ করুরি। আজি ইমা বিষ্ণুপ্রিয়া মণিপুরী সভাহান ডাহেছে। ইমা বিষ্ণুপ্রিয়া মণিপুরীর বানানর য়ারি, বানান লেখ করানির য়ারিহান। তাহলে ইমা বিষ্ণুপ্রিয়াগো হুদ্দা আসামর মানুরগো না সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজরগো? ইমা বিষ্ণুপ্রিয়া মণিপুরী বুলতে আমার বানানর য়ারি দিতে গিয়া পয়লা গোকুলানন্দ গীতিস্বামী মাতেছেতা রাজার গাং, মাদই গাং বেলে হাবি বিষ্ণুপ্রিয়া বুলে। কালীপ্রসাদ ওঝাই বানানর য়ারি দিতে মাতেছেতা, There are two dialects in Bishnupriya Manipuri, one is Rajargang, another is Madaigang. ইমা বিষ্ণুপ্রিয়া মণিপুরী সংগঠনর প্রতি মোর আবেদনহান। আজিকার সভাহানাত আমার সভাহান নালো বইতই, আরাকৌ অনেক সভা করানির প্রয়োজন পড়তই। যাহাতে ইমা বিষ্ণুপ্রিয়া মণিপুরী সভা ডাকতে দুহান ভাষা গোষ্ঠী আমারতা আছি, একটার নাং রাজার গাং, একটার নাং মাদই গাং। রাজার গাঙও সাহিত্যিক আছি, মাদই গাঙও সাহিত্যিক আছি। হাব্বির প্রতিনিধিত্ব করিয়া আমার বানান লেপইতইতা, হাব্বির প্রতিনিধিত্ব করিয়া আমার য়ারি লেপইতইতা। তাই ডক্টর স্মৃতি কুমার দাই 74-র বানানর রেফারেন্স আহান দিল। ও বানানর সভাহানাত কাছাড়র মানু কতগো উপস্থিত অইতা। হিঙ্গালাত্ত কাছাড়ে গর করি আছে বীরেন্দ্র প্রধান স্যার, অথবা প্রতাপগড়র মানু আগত উপস্থিত অইতা। ওহান তাই নিখিল বিষ্ণুপ্রিয়া মণিপুরী বানান সমস্যা নাগই। ওহান হিঙ্গালা প্রতাপগড় কাছাড়র মানু কতগর সমস্যাহান। ওহান সমগ্র জাতীয় বানান পদ্ধতিহান অনা পারে, যেহেতু জাতীয় মানু আগত উপস্থিত নাছি। এ প্রস্তাব এহান মি আজিকার সভাত নিয়াম নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদে 74-র ওহানরে আমি অ্যামেন্ডমেন্ট করতাঙাই এবাকার সাহিত্য পরিষদে। যেহেতু ওহান বিষ্ণুপ্রিয়া মণিপুরীর সমগ্র মানুর রিপ্রেজেন্টেশন নাছে, যদি অয়া থার, ইমা বিষ্ণুপ্রিয়া মণিপুরী সমগ্র সমাজর মানে ঔহানরে তত্ত্বাবধান করে দেনার আমি হিংসা করুরি। 1932 ইংরেজিতে আমার সভা সমিতির কি বানানহানলো লেখেছি? আমার রেজিস্ট্রেশনহানর সেদিন ঔহান কি বানানহান আছিল? এবং গোকুলানন্দ গীতিস্বামী, মদন মুখার্জী, আমার জগৎমোহন সিংহ, গোপীনাথ সিংহ গাছিয়ে যে বানানহানলো সাহিত্য চর্চা করেছি, ঔহানরে আমি অপমান করে নুয়ারতাঙাই সাহিত্য পরিষদে। জগৎমোহন ওঝার পিছেকার বানান উতা কোনো আগই বদলতে পারে? গোকুলানন্দ গীতিস্বামীর কোনো বানান একটা বদলতে পারে? অতএব আমার পুরানা বানানহান, যেদিনেত্ত ভাষাহান চর্চা করেছি, দিনেত্ত যে বানানহান চলেছে, ঔ বানান ঔহানে সাহিত্য পরিষদর বানানহান করানিকা আমি অধিবেশনে সিদ্ধান্ত নিতাঙাইগা। বানান সমস্যা দন্ত্য স-র সমস্যা বুলি হানে মাততারা, তালব্য শ-র সমস্যাহানও আছে। কারণ আমার সমাজে লেখক আগই দন্ত্য স না করেছে, তালব্য শ ইয়া করেছে, ঔ লেরিকহানও আছে আমার। উগর নাঙ তাই অক্ষয় সিংহ, হাইলাকান্দি খুমেলনা খুনুর গাঙরগো। অক্ষয় সিংহ বুলিয়া লেখক আগো আছে, উগই দন্ত্য স না করে, স না করে, তালব্য শ-লো লেরিক নিকালাছে। তাহলে তার সমস্যা, আমার সমস্যা না থাক। তাহলে দন্ত্য স যদি গ্রহণ করানি অর, তাহলে তালব্য শ তে গ্রহণ না করতে আমি তা। তালব্য শ দন্ত্য স যদি লাগেছি, তাহলে তো আমার পুরানা মত গেলে গেল মূল নাই। তাহলে দন্ত্য স-র পার্টি বানাকে তালব্য শ ঠিক করিয়া হোগা, পিছে থেকে তোমার প্রপোজাল আনবে নেই হোগা। যতদিন সমস্যার সমাধান না আসে পেয়া, যেগো পুরানা বানান ঔহানলো থাইতই। তাইলে তো আজি যদি দন্ত্য স হাই করিয়া তালব্য শ করতে কেন বুলতাঙাইতা? কালি আরাক আগই মূর্ধন্য ষ নিকালে তে কিহান করতে, ও হাই বুলতে নাই। অতএব সমস্যাহান নোট করিয়া থই। কৌলিহান দন্ত্য স-র কৌলিহান নাগই, দন্ত্য ছ, তালব্য শ-র কৌলিহান। অক্ষয় সিংহ গিরকরে অপমান করানির অধিকার আমারতা নেই, তাও লেখক আগো, তাও সমাজর মানু আগো। ও নোট করিয়া থই। যদি হাব্বে সমান পানা মনিয়ার, উতাইলে 68 ইংরেজির আগে অক্ষয়ে কিতা লেখেছে ঔহান সার্ভে করো। 68 ইংরেজির আগে জগৎমোহনে কিতা লেখেছে, অধ্যাপক বীরেন্দ্রই কিতা লেখেছে, পুরানা যেহান আছে বানান উহান আমারতা গ্রহণ করানিকা এবাকার সমস্যাটা সমাধানের কাজে এহানে যে আমার প্রস্তাবটা। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ, আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার উহান আমি সমর্থন করেছি। সাতহান হবা বুলিয়া, বিদ্যাহান হবা বুলিয়া নাগই। তানুরে সরকারে না আছে, তানুরে না করানি মানে সরকাররে না করানি। Government of the people, for the people, by the people. উতা পলিটিক্যাল সায়েন্সর পয়লাকার লাইনহানও নারলাং আমি। We have to respect the government. We have to respect the SCERT. এবার সাহিত্য সভার আমি ইয়া করে দিতা না। ওই সাহিত্য সভারে ডাহেছে ও SCERT গো, SCERT গো গভর্নমেন্ট উইংস গো। গভর্নমেন্ট উইংস আগে তানুরে ডাহেছে আনতে। আমি থেকে গভর্নমেন্ট ডাকতাম। অতএব সাহিত্য সভা গভর্নমেন্টরে ডাহেছে আনতে আমি তানুরে সমর্থন করেছি। বানানহান দন্ত্য স না ছ আমার না ওই বাস। উসাদে কর্পাস ফান্ড গো যেবাকা সাহিত্য পরিষদে আনলগা, আমি প্রতিবাদ না করেছি। এবাকাতে করতাঙাই, করিয়াও আছি। পয়সাটা বন্ধ করতাঙাই। আমি বারো গাড়ি বারো মান করে মিটিংয়ে আনি, তুমি বারো গভর্নমেন্ট পয়সালো মিটিং করে বন্ধ। আমরা যদি বন্ধ করে তো তোমরা খোলা থাকতাইনি। অলরেডি সিএম করে মিডিয়া দিয়ে হদাসু করাপশন। এক লেরিক দুইবার ছাপাও কেনে, বেয়কর লেরিক, তোর লেরিক, তোর dictionary. What is this? আমি তো তুমি লাগাতো বাসা, আমিও লাগাতো বাসি। ও, তি লাগানি বারো মি চুমা দেনি, মানে বলো কিতা দিয়া দিহা। হারপিয়া থই। সিএম গরম জানানি আছে। লেরিকহানর তুমি প্রতিবাদ করলে না, লক্ষ্মীন্দ্র গাছির। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ সমাজে ডাকলে না হরাই নাই হায়, তোমার ভাণ্ড বন্ধ। সিংহয়, সমাজরে মান্যতা দেনা লাগতই। বারো সাহিত্য সভার লেরিক উহান প্রতিবাদ করতেগা তুমি সমাজরে না ডাহাস, সেমিনার না করস, কিত্তা না করস। আস্তা সমাজে স্বীকার করাই লাগতই। তানু এতা আমি 3 কোটি 80 লাখ লেহিতে আমি 80 পয়সাও না পাসি। প্রতিবাদও না করেছে। কিন্তু সবে লেরিক তামকরতে লেরিক আহান জমা দিতে প্রতিবাদ করাত আইলাই। ঠিক আছে? সাহিত্য সভারে যেহান সাহিত্য পরিষদ আসামে করলাগা দুর্ব্যবহার এহান আমি জীবনেও সহ্য করে নারতাঙাই। কারণ সমাজর শিক্ষিত মানুরে, শিক্ষিত আগো হংকরতে মালক বাপকে কতি রূপা খরচ করিয়া হংকরেছি, ঔহান লেরিক তামকরতে তা হারপেইতা। এডুকেশনর ভ্যালুহান এডুকেশন করেছে ঔ হারপারতা। তুমি জীবনে অনেক অন্যায় করলাই। আগই পিএইচডি করতেগা ঔগরে পিএইচডি না দিও বুলে চিঠি লেখলাই। এ সমাজ এহান কালুয়া সমাজ, সানালো বালার বিচার না করেছিলা। এ সমাজ এহানে শৌ লেরিক তামকরকা বুলে লেরিকহান জমা দিতেগা লেরিকহানর বানান ভুল বুলিয়া তুমি গিয়া আরাক লেরিক আহান করাই। তাহলে বানান ভুল বুলিয়া যেগো দেছে ঔ ডক্টর সিদ্ধি কুমার। বানান যে জমা দেছে ঔ ডক্টর সিদ্ধি কুমার নাইল কুমকুম সিনহা, এসসিইআরটির ডিরেক্টর আগো, এর মান ইজ্জতর প্রশ্ন নেই? মানহানি কেস পেয়া করানি লাগে। আমার এডুকেশনর মানুর গজে তুমি এথাবি বেইজ্জত করানির অধিকার তোমারে কুঙগই দেছেতা? যে ডিরেক্টরগরে তুমি জমা দেছেগা, ঔ ডিরেক্টর চেয়ারম্যান কুমকুম বসেগো না। তাইলে তুমি কমসে কম সমাজর শিক্ষিত মানুয়ে এডুকেশন লইতে তারে পিএইচডি না দেও বুলিয়া চিঠি লেখলা। সমাজর লেরিকহান জমা দিতেগা ইউনিভার্সিটির ভাইস চ্যান্সেলর আগর বিরুদ্ধে গিয়া নিজর স্ট্যাটাসহান না পেয়া, মি কিসাদেগো, মোর চেয়ারহান কিসাদেহান, মি কুপে কিসাদে টটরানি লাগে, ঔহানতে তোর এডুকেশন ওয়ালা, তোর চাকরি ওয়ালা তে বিচার করে পারো নাই। গতিকে এহান আমি সাহিত্য সভারে সাপোর্ট দেছি আর নাগই। সমাজর উচ্চ শিক্ষিতরে অপমান করলে আমি সমাজে সহ্য করে নারতাঙাই। এহান সমাজর উচ্চ শিক্ষিতরে অপমান করেছি এহান। এহানর জবাব সমাজে লনা লাগতই। এহান অইতে আমার দাবিহান। আমি সংগ্রামী মানু, আমি রেল লিংকত সুদেষ্ণার লগে উবাই আন্দোলন করেছি মানু। অনিল রাজকুমারর তুমুল নেতৃত্বে কয়েক রাতি আমি গুলি খেয়া 149 শিক্ষক আনেছিগা মানু, 149 শিক্ষক আনতেগা বিরোধিতা করেছি তাই। হাব্বি জাগাত বিরোধিতার সীমাও আছে। সমগ্র সমাজ হারপাইয়া থনা লাগতই। যুদ্ধ ছাড়া কোনোদিন সমাধান না অসে, আমি যুদ্ধত লামেহিতা। সাহিত্য পরিষদর সভাপতিগো মোরে দেহিতা, আমি সংগ্রামী মানু আগো, আমি ভাষা আন্দোলন করেছি মানু। অতএব গাটামি করে মিটিং ডাকলে নাইয়া চিন্তা না অইতারাই। আনা লাগতই, সমাজর সবরে ইজ্জত দেনা লাগতই। ইয়াং ব্রিগেডে ডাকলেও তুমি নাইতারাই, ইমা বিষ্ণুপ্রিয়া ডাকলেও নাইতারাই। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর 1965-র কনস্টিটিউশনহান যেহান মহাসভার, ঔহানাত পরিষ্কার লেখা হেতা, "There is no separate registration of Nikhil Bishnupriya Manipuri Sahitya Parishad. Nikhil Bishnupriya Manipuri Sahitya Parishad is under the registration and banner of Nikhil Bishnupriya Manipuri Mahasabha. It is constitutionally recognized and accepted by the society." 1965 ইংরেজিত্ত আমার সাহিত্য পরিষদ এগো মহাসভার আন্ডারে আছে। উগর সভাপতিগো মি। মোর লগে আরেক সভাপতি এগর কৌলি অইতে পারে। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম বুলিয়া 2001 ইংরেজিতে যে রেজিস্ট্রেশন আহিল, এহান আমার মহাসভার রুল ভায়োলেট করিয়া অসে হান এবং 3 বছরর অডিট না দিয়া, হিসাব না দিয়া, ব্যাকডোরেত্ত রূপা কালেকশন করানি অসে সময়হান। এবাকা বাজপেয়ী ভবন উগো, হাবি ধরে ধরে বড়ইতারা ভবনগো সেগো। কুঙ্গো হমিতাইগা ঠিকানা নেই, হুঁশিয়ার অইয়া থাই। আমি এরা দেখুন নাগই। সমাজরাং জবাব দেনা লাগতই। আজি এ বানান সংক্রান্ত ব্যাপারে, এডুকেশনের ব্যাপারে আমার যদি আরাক সাহিত্য পরিষদ আগো আছে, ওই যদি গিয়া কমপ্লেইন করলা গাইস, আমি অ্যাকসেপ্ট করলাম ওই। মহাসভার সংবিধান ভায়োলেট করিয়া সরকারি ফান্ড আনানি, মহাবিধানসভার সংবিধান ভায়োলেট করিয়া গিয়া সবে লেরিক তামকরতারা লেরিকহান প্রতিবাদ করানি, তাও আবার সমাজর স্বীকৃতভাবে লুহং না করেছি মানুতাই, অসামাজিক মানুতাই। আমার সমাজে আমি অসামাজিক মানুরে প্রশ্রয় না দিয়ার, উতার হাব্বির জবাব অইতইগ। তাই আমি জানিয়ার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা সাহিত্য পরিষদর তরফেত্ত সাহিত্য সভার আগবাড়িয়া আহানি, কুলাবা পিঠেদে না ফিরানে, সাহিত্য সভার সভাপতিগই যে কথাহান মাতলো, সবে লেরিক তামকরলে শুদ্ধ বানান ঔহান লেরিক তামকরতাই, ভুল বানান লেরিক তামকরানি চেয়ে ভাষা না তামকরানি বানানি চেয়ে। যে লেরিকহান তামকরিয়া সবে ক্লাস 8 পেয়া মোরতা কলম আগো আসে বুলতে দন্ত্য স। বারো মেট্রিক পরীক্ষাত গিয়া আসে বুলিয়া, সদনা দিয়া হদিয়া দন্ত্য স লেখিয়া আস্তা শৌরে মেট্রিক ফেল করে দেনার অধিকার গাঙে গাঙে দেনা লাগতই। বিষ্ণুপ্রিয়া মণিপুরী ভাষালো কি মেট্রিক দিতাইগো? না বিষ্ণুপ্রিয়া মণিপুরী ভাষালো বিএ পাস করতাইগো? বিষ্ণুপ্রিয়া মণিপুরী কি বাংলা অনার্স পাস করে পুরা দিগো? ও বাবা। সাথে কোনোদিন না যাচ্ছি। হঠাৎ এবাকা ভূমিকম্প আহান, জবরদস্ত ভূমিকম্প আহান যে নাই, আমি এরিছি দিকে আহান। এবাকা এরিল, ভূমিকম্প আহান এরিল।